নির্যাতন তারা আমারে করছে, ইটা ভয়াবহ নির্যাতন, ইটা জীবনে ইতিহাসর পাতাত নাই। আর এই মরার সময় ইজোটা করলা কিতা, আমার লাইফে ইতিহাস অইলা জিনিস নাই। হাজী মোহাম্মদ আলাউদ্দিন, বীর মুক্তিযোদ্ধা, জুড়ী থানা কমান্ডার। আমি পূর্ব শত্রুতার জেরে এই যে অসি রুদ্র পাল, এর বাদে শঙ্কর রুদ্র পাল, ধীরেন রুদ্র পাল, এরা সহ মামুন, মুজয়, এর বাদে যে আপনার নাজমুল, সায়াদ, এর বাদে তার ভাতিজাইন সারা যেন আছে মারুফ, এর বাদে মুন্না, অনো আরো জনরে আনছি আমি, নাম কিতা আমি পাই না, কারণ আমি এক বেম অই গেছে কি মরার সময়, আমি সবটা কইতাম পারিয়ার না। নিয়া বান্ধিয়া, ফের তারা নিজে আনছে আমার চকুর সামনে আনিয়া, তারা আগুন লাগাইছে, লাগাইয়া আমারে বান্ধিছে, পয়লা চউখ বান্ধিয়া সে আরোকজন মানষে কইছে, "রে বা ছাড়ো, চউখ মুরব্বির বান্ধিও না রে বা, আমার দাড়ি ছিড়িলাইতো।" নজমুলে কর যে দাড়ি ছিড়িলাইবো। এর বাদে কইছে যে আপনার জো আনছে কার, গেলেন দি জো আনলা এখানে যেন, ডিজেল আনলা যেন, ই প্রমাণ তারা কিলা পাইছে যে আমার বাড়ি ঘর জ্বালাইলাইতো তারা, বা আমারে জানে মারার হুমকি দিছে তারা। অত তার আমি তো ইটা জীবনে যে জিনিস নাই, মুক্তিযুদ্ধ তো অতখান আমি যে নার্ভাসই অইছি না, ওই আল্লাহর হুকুম আইছি দেশের স্বার্থে, কিন্তু ও যে কালকে যে নির্যাতন তারা আমারে করছে, ইটা ভয়াবহ নির্যাতন, ইটা জীবনে ইতিহাসর পাতাত নাই। আর আমি দেশর সব মানষর, সর্বস্তরর মানষর একজন শ্রদ্ধার পাত্র, আমারে সম্মান করইন, আমিও মানুষরে সম্মান করি। আর আমারে এই যে মাইর দইর নিতে, আমারে এই যে আপনার যত বান্ধিয়া অর্থাৎ আমার টুসি যে মারছইন সারা শরীলো, নিতে সময় রাস্তার অন থাকি এই যে জমিল আলী আমার মোবাইলটা নিছে, আমি বারবার হনো কইছি আমার মোবাইলটাও দেওয়া অইছে না। আর এই যে কিতা কমিটি বার অইছইন, ইটায় তো আপনারা লাইভও দেখছইন যে যা মনে ধরে আমারে যাতা তারা কইছইন, বুঝবাইছইন। ইগু পরিকল্পনা করিয়া তারা নিজেরা মন্দির, তারা জ্বালাইবার চেষ্টা করছে, আমার সামনে খের নিছে, নিয়া আগুন ধরাইছে। যে আমি জ্বালাইলাইছি, তারা ওটা মোবাইলও নিবিয়ার ছাড়ছইন তারা। এর বাদে সব কিছু সেনাবাহিনী আনিয়া সঠিক তথ্য বার করছে যে আমরা একটা জো করছি। তে উনারে সাতাও কি আর মাস্ক ফন্দ হেরা কি? ইটা তো তুমরার মানুষ, আর মাস্ক চিহ্ন কে ফিন্দিল? ইটা সব তারা উৎপাদন করছে, তারা পাইছে, সঠিক তথ্যটা পাইছে সেনাবাহিনী। পাইয়া কিতা করছে? পাইয়া তো আমারে এসে, এই তো বাজি গেছে, মানুষ আইছইন, তারা আসামি কিছু ধরিয়া আনছে, আর বাকিরে খুঁজাইয়া পাইছে না, গেছে গিয়া। আর আমারে কইছে, "চাচা, মুরব্বী মানুষ, আপনে বাড়িত যাউকা, সারা দিন থাকি।" আমারে নমাজ খানোর মাগরিব গেছে, এশা কইছে রে বা, কইছে, "আমি তো এই দেশর চুর ডাকাইত নায়, আমারে নমাজ পড়তে দেও রে বা", অখান তো আমারে দিছইন না। বাড়িঘরো তো আর ভাঙচুর করছে, এই যে শোকেস টোকেস, ওয়াফিল আইছি দিয়া গেছে গি, আমরা জো পাইছি না, ইটা ছিড়িয়া ফালাই। আমি তো নিছইন কি বাড়িত কিতা করছে, তারার ইটা কইবারে ভাঙ্গিয়া বাড়িয়া গ্লাস উলাস ভাঙ্গিয়া ফালাই। আমি গিয়া বিচার সুষ্ঠু আদালতো আমি বিচার চাইয়ার আপনারার মাধ্যমে সঠিক বিচারও। আমি যদি অন্যায় করি তে বিচার অইবো, আর যদি ন্যায় থাকি তে আমার এই মরার সময় ইজোটা করলা কিতা, আমার লাইফে ইতিহাস অইলা জিনিস নাই। আমার লাইফে পারিশ্রমিক শক্তি আমি মানষরে মুখ দি পয়সা দি আমি সহযোগিতা করছি আজীবন।